ఇప్పుడు ఈరోజు గత త్రీ డేస్ నుంచి వర్షాలు అయితే చాలా ఎక్కువగా ఉన్నాయి. ఒకసారి మాకు దగ్గరలో గోదావరి రివర్ ఉంటుంది, గోదావరి కానీ రామగుండం నియర్లీ. ఒకసారి అక్కడికి వెళ్ళి మీకు వ్యూ చూపిద్దామని చెప్పి అయితే బయలుదేరిన. ఆల్మోస్ట్ 3 అవుతుంది టైము. మొత్తం క్లైమేట్ అయితే కంప్లీట్ చేంజ్ అయిపోయింది ఒక 3 డేస్ నుంచి మన తెలంగాణ మొత్తంలో కూడా. ఒకసారి ఆ వ్యూ అయితే మీకు చూపిస్తాను. మనం ప్రజెంట్ గోదావరి కానీ అర్జున్ స్వీట్ హౌస్ తర్వాత న్యూ అశోక థియేటర్ దగ్గరలో అయితే ఉన్నాము. చూడొచ్చు, మనకు బ్యాక్ సైడ్ కనిపించేది మొత్తం గంగానే. గోదావరి బ్యాక్ వాటర్ అంతా మొత్తం ఇదంతా నిండిపోయింది. చూడొచ్చు మీరు. ఒకసారి మనం ముందుకెళ్తే బ్రిడ్జ్ కూడా ఉంటుంది, ఒకసారి అక్కడ దాకా అయితే చూద్దాం. మనకి ముందు కనిపించేది సమ్మక్క సారక్క గద్దెలకు వెళ్ళే దారి. ఇక్కడ నుంచి ఆల్మోస్ట్ ఇక్కడ మెయిన్ హైవే రోడ్ వరకు అయితే మనకు వాటర్ అయితే రీచ్ అయిపోయి ఉన్నాయి. ఇంకో కొంచెం ముందుకెళ్తే మనకు బ్రిడ్జ్ లెవెల్లో వాటర్ వస్తున్నాయి. అంటే ఒకసారి అక్కడ దాకా వెళ్ళి చూద్దాం. మీకు ఈ ముందుకెళ్తే సమ్మక్క గద్దెలు అయితే కొంచెం క్లియర్ చేసి జూమ్ చేసి అయితే చూపిస్తాను. గడ్డ మీద అంటే పెట్టిరు, గడ్డ మీద ఇది కనబడుతుంది కదా. సమ్మక్క గద్దెలు పూర్తిగా మునిగిపోయాయి. ఇక్కడ ఆపి జూమ్ చేద్దామా? సమ్మక్క గద్దెలు మొత్తం మునిగిపోయినాయి, మొత్తం మునిగిపోయినాయి. మనకి ఇక్కడ నుంచి ఆ ఎదురుగా కనిపిస్తుంది కదా సమ్మక్క సారలమ్మ గద్దెలు అయితే ఇక్కడ ఉన్నాయి. అవి మొత్తం నీటిలో మునిగిపోయి ఉన్నాయి. చిన్న పైన ఒక కమాన్ మాత్రమే కనబడుతుంది. ఇది మొత్తం గోదావరి మొత్తం ఇక్కడి వరకు అయితే కలిసిపోయి ఉన్నది. రోడ్డు వరకు ఆల్మోస్ట్ ఫుల్ అయిపోయి ఉంది. మనం బ్రిడ్జ్ పై నుంచి వెళ్తూ ఉంటే సందర్శకులు అయితే చాలామంది వచ్చిన్నారు. మార్నింగ్ నుంచి వెళ్ళి ఇట్లానే ఉందంట. మేము కూడా ఒకసారి మనం కూడా వచ్చి ఇక్కడ వీడియో షూట్ చేద్దాం. మన వాళ్ళందరికీ ఈ వీడియో ద్వారా ఇక్కడ ఎలా ఉంటుందో చూపిద్దామని చెప్పి ఈ రివర్ చూపించడానికి అయితే వచ్చిన. మీరు చూడొచ్చు, చాలామంది కొన్ని వందల్లో కాదు వేలల్లో అని కూడా చెప్పుకోవచ్చు. అంతమంది వచ్చి ఇక్కడ పిల్లలు పెద్దలు అందరూ చాలా సరదాగా ఎంజాయ్ చేసుకుంటూ వీడియోస్ తీసుకుంటూ ఫొటోస్ తీసుకుంటూ చాలా ఎంజాయ్ చేస్తున్నారు. ఆకాశం అయితే చాలా లో లెవెల్లో వచ్చి ఉన్నది. మీరు చూడొచ్చు, బ్రిడ్జ్ లెవెల్లో అయితే వాటర్ వెళ్తున్నాయి. ఇది నార్మల్ టైంలో అయితే దాదాపుగా నాకు తెలిసి ఒక పోల్ ఎంత హైట్లో ఉంటుందో ఆ హైట్లో అయితే లోపలికి ఉంటుంది. అట్లాంటి ఇప్పుడు మొత్తం బ్రిడ్జ్ లెవెల్లో మీకు వాటర్ అయితే కనబడుతున్నాయి. చూడొచ్చు, మార్నింగ్ అయితే ఇంకా మొత్తం కరెక్ట్ ఈ ఫిల్లర్ లెవెల్లో వచ్చినాయంట. మేము మధ్యాహ్నం టైంలో వచ్చినాం. కొంచెం మేము వచ్చిన టైంలో వర్షం లేదు కాబట్టి కొంచెం లో లెవెల్కి అయితే వెళ్ళిపోయిందని అంటున్నారు ఇక్కడ వాళ్ళు. చూడొచ్చు,
మొత్తం ప్యాక్ అయిపోయింది. బ్రిడ్జ్ పైన మొత్తం అయితే జనాలు అయితే ఫుల్గా ఉన్నారు. మీరు చూడొచ్చు. ఇప్పుడు మనకు బ్రిడ్జ్ మొత్తం ఒక లెవెల్లో వెళ్తుంది వాటర్ కూడా. మీరు చూడొచ్చు గోదావరి కని దగ్గర బ్రిడ్జ్ దగ్గర పరిస్థితి. మన కార్ అయితే ఇక్కడ పెట్టేసినాం. మన కార్ ఇక్కడ పార్క్ చేసినాం. కంప్లీట్గా మీరు చూడొచ్చు. బ్రిడ్జ్ మొత్తం బ్రిడ్జ్ దగ్గరికి వచ్చినాయి ఇక్కడ కంప్లీట్గా. గాలి కొట్టుకోపోతుంది ఏంది రాజా. ఇంతటితో మన ఈ గోదావరి రివర్ టూర్ ప్లాన్ అయితే అయిపోయింది. మన తిరుగు ప్రయాణంలో మనకు ముందు రెస్క్యూ టీంకి సంబంధించిన ఒక బస్ అయితే మనకు కనబడుతుంది. ఇక్కడ మొత్తం రెస్క్యూ వాళ్ళు 24 అవర్స్ పర్యవేక్షణలో ఈ గోదావరి పరివాహక ప్రాంతాలన్నీ కూడా రెస్క్యూ టీం వాళ్ళు అలాగే లోకల్ పోలీస్ వాళ్ళు అందరూ కలిసి సహాయక చర్యల్లో పాలు పంచుకుంటున్నారు. మన వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే పక్కనే ఉన్న గంట సింబల్ని కూడా ప్రెస్ చేయండి. వీలైతే మీ ఫ్రెండ్స్కి కూడా మన వీడియో